డాక్టర్ ఇట్లా చిన్న చిన్న పిల్లల్లో కోరింత దగ్గొస్తూ ఉంటుంది అండ్ కొండనాలుగ పెరిగి దగ్గొస్తుంది అని అంటారు. ఈ దగ్గుకి హోమియోపతిలో ఎలాంటి ట్రీట్మెంట్ ఉంటుంది? ఇప్పుడు ఈ కోరింత దగ్గు అన్నది యాక్చువల్గా వూపింగ్ కాఫ్ని కోరింత దగ్గు అంటారు. ఈ వూపింగ్ కాఫ్ అన్నది ఒక డిజార్డర్ కింద వస్తుంటుంది. అది ఆ వూపింగ్ కాఫ్ వచ్చిన వాళ్ళ పిల్లలకు వాళ్ళకి ఈ అప్పర్ రెస్పిరేటరీ ట్రాక్ట్లో ఇన్ఫెక్షన్ వచ్చి లారింగోట్రికియైటిస్ అంటారు. అది ఆ ఇన్ఫెక్షన్ వచ్చి అదొక బ్యాక్టీరియల్ టైప్ ఆఫ్ ఇన్ఫెక్షన్. అది దాంతో సివియర్గా కాఫ్ రావడం, ఫీవర్ రావడం, చాలా సీరియస్ అవుతారు పిల్లలు. దానికి చాలా మంచి మందులు ఉంటాయి హోమియోపతిలో. డ్రాసిరా వన్ ఆఫ్ ద బెస్ట్. దాన్ని పర్ఫెక్ట్గా ట్రీట్ చేయొచ్చు. నేను డ్రాసిరా అనేది ఒక ఎగ్జాంపుల్ చెప్పాను. హోమియోపతిలో అలా ఈ రోగానికి ఈ మందు అని చెప్పకుండా వ్యాధి లక్షణాలను బట్టి, బాబు యొక్క లక్షణాలని బట్టి మందు ఇస్తే తప్పకుండా తగ్గిపోతుంది. అలానే కొండనాలుక, ఈ కొండనాలుక పెద్దగా అయినప్పుడు అది ఇరిటేట్ చేసి కాఫ్ వస్తుంది. కొండనాలుక పెద్దగా అవ్వడం ఇన్ఫెక్షన్ వలన అవ్వచ్చు, అలర్జీ వలన అవ్వచ్చు. అది ఏదైనా దీంతో అవుతుందంటే కాలిబైక్రోమికము, అలియం సెపా, ఎపిస్, ఆర్సనిక్ ఇట్లా డ్రగ్గులు ఉన్నాయి. ఆ మందులు అంటే ఎందుకు ఇలా చెప్తున్నానంటే, ఇప్పుడు ఒక అబ్బాయికి కొండనాలుక పెరిగి దగ్గు వస్తుంది. కొండనాలుక పెరిగిందని ఎవరు గమనించారు? వాళ్ళ ఇంట్లో తల్లిదండ్రులు కానీ, ఎగ్జామిన్ చేసిన డాక్టర్ కానీ. కానీ అంతకుముందు ఏం తెలిసింది? బాబుకు దగ్గుంది, ఈ టైంలో దగ్గుతున్నాడు. ఒక ఉదాహరణకు బార్కింగ్ కాఫ్ అంటారు. అంటే ఒక కుక్క ఎలా మొరుగుతుంది ఆ విధంగా దగ్గు వస్తుంది. ఈ లక్షణాలు ఉన్నాయనుకోండి, డ్రాసిరా బెస్ట్ రెమెడీ. ఆ మందు ఇచ్చామనుకోండి తప్పకుండా తగ్గిపోతుంది. అంటే అప్పుడు కొండనాలుక నార్మల్ అవుతుంది, లోపల ఇన్ఫెక్షన్ తగ్గుతుంది, ఆ టెండెన్సీ తగ్గుతుంది. లేక అలర్జీ వలన వచ్చింది, కొంచెం ఇట్లా వచ్చింది, ఇంకా లక్షణాలు వేరే ఉన్నాయి, అట్లా దాంతో చల్లగా తీసుకుంటే బాగుంది అంటే ఆర్సయూడ్ అని ఓ మందు ఉంటుంది, దాంతో తగ్గుతుంది. అంటే ఇలాంటి లక్షణాలను బట్టి, వాళ్ళ యొక్క మొడాలిటీస్ని బట్టి ఎప్పుడు ఎక్కువ అవుతుంది, ఎప్పుడు తగ్గుతుంది. మా దాంట్లో ఉదాహరణకు చెప్తే, ఇప్పుడు దగ్గు ఎడం వైపు పడుకున్నప్పుడు వచ్చింది అంటే ఒక మందు ఉంటుంది, కుడివైపు పడుకుంటే వచ్చింది అంటే వేరే మందు ఉంటుంది, వెళ్ళకిలా పడుకుంటే వచ్చిందంటే ఒక మందు ఉంటుంది. సో ఇంత సటిల్ ఇన్ఫర్మేషన్ అవసరం ఉంటుంది. అంటే మీరు ఏదో దగ్గుకు మంది అంటే హోమియోపతిలో ఇవ్వలేము. దగ్గుకు మంది అంటే వేరే సిస్టంలో ఈజీగా కాఫ్కు మెడిసిన్ అయిపోతుంది. కానీ హోమియోపతిలో ప్రతి లక్షణాన్ని కూలంకషంగా దాన్ని అర్థం చేసుకొని దానికి మంది ఇవ్వాలి. ఎందుకు? ఇప్పుడున్న లక్షణాలకి అండర్ గ్రౌండ్ ఏదో రూట్ ఉంది. ఆ రూట్ అర్థం కావాలంటే దీని పూర్తి లక్షణాలు అర్థం కావాలి. ఈ పూర్తి లక్షణాలు అర్థమై మంది ఇస్తే అప్పుడు అది సమూలంగా వెళ్ళిపోవడానికి ఛాన్స్ ఉంటుంది. కాబట్టి వీటన్నిటిని క్యూర్ చేయొచ్చు, వీటన్నిటిని తగ్గించవచ్చు. డాక్టర్, ఈ కొండనాలుక పెరగడం అనేది చిన్నపిల్లల్లోనే జరుగుతుందా? పెద్దవాళ్ళకు కూడా ఉంటుంది. నేను చాలా పెద్దవాళ్ళకి, నిన్న కాక మొన్న ఆమె 87 ఏండ్లు ఏమో, ఆమెకు అలర్జిక్ కాఫ్. ఆమెకు చాలా రకాలుగా ఆమె యొక్క ఎక్స్పీరియన్స్ చెప్పింది. ఏదో ఉప్పు కొంచెం వేడి చేసి అక్కడ ఇలా ఒత్తేస్తుంది, అది తగ్గిపోతుంది. అమ్మ బాబోయ్ వేడి కదమ్మా, ఏం కాదంటే ఏం కాదండి తగ్గిపోతుంది అన్న అలవాటు. ఆమె పెద్ద ఆవిడే, ఆమెతో మనం ఏం అడగలేదు. సో ఆమె అలా చేసుకుంటూ చాలా ఏళ్ళు గడిపేసింది. ఇప్పుడు గత 6 నెలల నుండి అలా ఉప్పులు పెట్టినా పప్పులు పెట్టినా తగ్గట్లేదు అని అప్పుడు వచ్చింది. సో ఉదాహరణకు ఎందుకు చెప్పానంటే, అంత పెద్ద ఆవిడకు కూడా తగ్గట్లేదు, పెద్ద ఆవిడకు కూడా రావచ్చు. ఇది ఎవరికి ఏజ్ అని కాదు. అయితే తరచుగా ఈ ఇన్ఫెక్షన్లు, అలర్జీలు వచ్చేవి చిన్న ఏజ్లో కాబట్టి, మన ఏజ్ వరకు, మీ ఏజ్ వరకు, పిల్లల ఏజ్ వరకు వచ్చేసరికి ఏమవుతుంది, ఇమ్యూనిటీ డెవలప్ అవుతుంది. ధక్కా ముక్కా తిని మన ఇమ్యూన్ సిస్టము ఒక స్టేజ్కు గట్టిగా పడుతుంది. కాబట్టి ఈ ఫ్రీక్వెంట్గా ఇవి రావడం అన్నది తగ్గుతుంది. కానీ ఉండడం ఉంటుంది ఏజ్ వైజ్ అయినా. మీరు ఇందాక చెప్పినట్లుగా ఇమ్యూనిటీ తక్కువైన ప్రాబ్లమే, ఎక్కువైన ప్రాబ్లమే అన్నారు కదా. అది మనం అసలు ఎలా గుర్తిస్తాం డాక్టర్? ఒక ఏజ్ వచ్చేసరికి ఏమైనా ఒక సెటిల్డ్గా ఏమన్నా అట్లా అని ఉండదండి. మనం నార్మల్గా ఉండడం నార్మల్. ఓవర్ యాక్షన్ చేస్తున్నాడు అంటారా మీరు? ఎవరైనా చూసి బాగా ఎక్కువగా ప్రదర్శించిన ఇది ఓవర్రా అంటారు. అంటే మీ బిహేవియర్లో కూడా నార్మల్ ఆప్టిమమ్ లెవెల్ నుండి పెరిగితే ఓవర్ యాక్షన్ అంటారు కదా. అసలు వీడు ఏమి రియాక్ట్ అవ్వట్లేదంటే అండర్ యాక్షన్ అన్నట్టే కదా. సో అలా మన బిహేవియర్లో ఎలా ఉంటుందో ఇమ్యూన్ స్టేటస్లో కూడా అలానే ఉంటుంది. ఈ లో ఇమ్యూనిటీ ఉండడాన్ని, దాని లక్షణంలో మనం ఈజీగా సక్కం అవుతుంటాం ఇన్ఫెక్షన్స్కి. ఏది దొరికినా, ఎవడో పక్క ఇంట్లో తుమ్మినా కూడా మనకు వచ్చేస్తుంటుంది. హైపర్ ఇమ్యూనిటీ స్టేటస్ ఎప్పుడు ఉంటుంది అంటే హైపర్ సెన్సిటివిటీ అంటారు. ఉదాహరణకు ఆస్తమా.
ఆస్తమా అన్నది హైపర్ రెస్పాన్సివ్నెస్. మన యొక్క లంగ్స్లో మన యొక్క ఈ ట్యూబ్స్, లంగ్స్లో ఉండే ట్యూబ్స్ హైపర్ రెస్పాన్స్ ఇస్తాయి. అంటే ఒక చిన్న డస్ట్ పార్టికల్ వెళ్తే, మనం ఇప్పుడు ఇండియాలో ఉన్నాం, చాలా కంట్రీస్లో ఇలా పీలిస్తే కొన్ని వేల లక్షల ధూళి కణాలు వెళ్తాయి లోపలికి, మనం ఎప్పుడు రియాక్ట్ అవ్వమే. కానీ నా ఇమ్యూన్ స్టేటస్ హైటెండ్ ఇమ్యూనిటీ ఉంటే అది ఓవర్ రియాక్ట్ అవుతుంది. ఓకే. అంటే ఉదాహరణకు ఒక వీణ ఉంది, దానికి తంత్రులు ఉంటాయి, వాటిని పూర్తిగా టైట్ చేస్తే టచ్ చేయకముందే టొయ్ అంటుంది. అంత టైట్ చేయరు, పూర్తి లూజ్ చేస్తే అసలు సౌండే రాదు. సో ఇట్ షుడ్ బి ఆప్టిమమ్. సో మన ఇమ్యూనిటీ ఆల్సో షుడ్ బి ఆప్టిమమ్. నేను ఎప్పుడు రియాక్ట్ చేయాలో చేయాలి, ఎప్పుడు చేయకూడదు, ఓవర్గా చేయొద్దు, తక్కువ చేయొద్దు. సో ఆ లక్షణాలు దాన్ని బట్టి మనకు అర్థం అవుతుంది. ఇప్పుడు హైపర్ రెస్పాన్సివ్నెస్సా లేక లో ఇమ్యూనిటీయా, వాళ్ళు చెప్పే దాని లక్షణాలను బట్టి మనం క్లాసిఫై చేసి చెప్పొచ్చు. ఓకే. ఇప్పుడు మీరు ఒక పెద్ద ఆవిడ ఉప్పుతో కొండ నాలుగు పెరిగితే ఆమె హోమ్ ట్రీట్మెంట్, హోమ్ రెమెడీ లాగా చేసుకున్నారంటారు. ఇదే విధంగా చిన్నపిల్లల మీద కూడా వీళ్ళు ప్రయోగిస్తూ ఉంటారు కదా డాక్టర్, అది ఎంత ప్రమాదకరం అయి ఉంటుందా, లేకపోతే ఓకేనా, చేయొచ్చా? అంటే డాక్టర్గా, క్వాలిఫైడ్ డాక్టర్గా, ఇన్స్టిట్యూషనల్ ట్రైన్డ్ టీచర్గా ఇటువంటి కొంచెం డేంజర్ అని చెప్తాను. కానీ సాధారణంగా మెడికల్ ఫెసిలిటీ మేము ఎంత డబ్బా కొట్టినా ప్రతి పల్లెకు నూక్ అండ్ కార్నర్కి ఇంకా చేరలేదు. ఇంకా చాలా చేరాలి, చాలా అవసరం. అంతవరకు ఈ హోమ్ రెమెడీసు, ఈ గృహ చిట్కాలు జరుగుతూనే ఉంటాయి. అవి జరుగుతుంటాయి, అప్పటికప్పుడు తగ్గిపోతుంటుంది. వాటి యొక్క అవసరం కూడా కొంత ఉంటుంది అని ఒక ఇండైరెక్ట్గా మా శామ్యూల్ క్రిస్టియన్ ఫ్రెడరిక్ హ్యానమన్, మా హోమియోపతి ఫౌండర్, ఆయన ఇండిస్పొజిషన్ అని ఒకటి క్లాసిఫై చేసి చెప్పాడు. ఇండిస్పొజిషన్ అంటే ఏంటంటే, ఈరోజు నేను మీ ఇంటికి అతిథిగా వచ్చాను, మీరు చాలా పెట్టారు, నాకు బాగా ఇష్టమైంది, బాగా తిన్నాను, నాకు సివియర్గా కడుపు నొప్పి లేస్తుంది, నేను దానికి మందు వాడాల్సిన అవసరం లేదు. ఇదేమిటి, నా డయట్ ఎక్కువ అవ్వడం మూలంగా వచ్చిన ప్రాబ్లం. ఆ రోజు సాయంత్రం ఒకవేళ నేను ఓన్లీ మజ్జిగ తాగి పడుకున్నాను అనుకోండి, తగ్గిపోతుంది. ఇంట్లో వాళ్ళైతే ఏదో వామో జీలకర్రో ఏదో ఇస్తారు, ఇచ్చేసి తినేరా తగ్గిపోతుంది అంటారు. అది తినగానే ఆ డైజెషన్ ఇంప్రూవ్ అయిపోయి ఐఎమ్ బెటర్ అని. వీటికి ఒక లెవెల్ ఉంటుంది. అంటే ఇటువంటి ఇండిస్పొజిషన్ లెవెల్లో ఉండే ప్రాబ్లమ్స్ని ఈ చిట్కా వైద్యాలతో తగ్గించుకోవచ్చు. వాటిలో ఉండే ఇంట్రికసీస్, ప్రాబ్లమ్స్ వాటికి ఉంటాయి. కానీ మన గ్రాండ్ మదర్స్, గ్రాండ్ ఫాదర్స్ వాళ్ళకు దే హ్యావ్ దట్ నాలెడ్జ్. ఎందుకంటే ఇది ఓళ్ళ నుండి వాళ్ళకు వచ్చిన వైద్యమే తప్ప వేరే దానికి ఏం బుక్ ఉండదు. కానీ వాటిలలో ఉండే అవలక్షణాల్లో వాటిలో బెనిఫిట్స్ కూడా ఉన్నాయి. అదేది వాటిని పూర్తి బ్రష్ అసైడ్ చేయలేదు. నాకు నేను వెన్ ఐ వాజ్ ప్రాక్టీసింగ్ 25 years బ్యాక్ అనుకోండి, మా అత్తగారు నాకు సివియర్ కడుపు నొప్పి లేస్తే నేను మా మందు ఒక డోస్ వేసుకున్నాను. 5 నిమిషాలు అయింది, నాకు నొప్పి తగ్గకుంటే మా అత్తగారు వచ్చి నాతో అంది, మీరు ఏమనుకోనంటే నేను ఒకటి ఇస్తాను, మీరు తీసుకుంటారా అంది. భయంతో అడిగింది. పర్లేదమ్మా అన్నాడు. ఆమె వామును చిన్న ఉప్పు కొంచెం వేసి ఇట్లా నలిచి నాకు ఇచ్చింది. అది వేసుకున్నాను, 5 minutesలో తగ్గిపోయింది. ఇది తగ్గింది కదా అని పేషెంట్లందరికీ నేను కడుపు నొప్పికి వాము రాసి ఇవ్వలేను. ఎందుకంటే పేషెంట్ నా దగ్గరికి వచ్చినప్పుడు డిజీజ్ స్టేటస్లో ఉంటాడు, ఇండిస్పొజిషన్ స్టేటస్లో ఉండడు. నాది అప్పుడు ఉండదు ఇండిస్పొజిషన్. దానికి డయట్, రెజిమెను, మన హ్యాబిట్స్ ఇవి మార్చుకుంటే మనం నార్మల్ అవుతాం. వాటికి ఆ చిట్కాలు పనిచేస్తాయి. సో మెడికల్గా మనకు అందుబాటు లేనప్పుడు కొంచెం సేఫ్గా అనిపించి పెద్దవాళ్ళు చెప్పేవి కొద్దిగా పాటించవచ్చు, తప్పని పరిస్థితుల్లో. తప్పదు, ఓకే, ఏం చేస్తారు. మీరు ఇందాక చెప్పినట్లు ఉబ్బసం వ్యాధితో చిన్నపిల్లలు చాలామంది చాలా రకాలుగా సఫర్ అవుతూ ఉంటారు డాక్టర్. దీనికి పర్మనెంట్ క్యూర్ ఉందా హోమియోపతిలో? చాలా మట్టుకు ఉంటుంది. దాని మీద కూడా దాన్ని బాగా స్టడీ చేయాల్సి వస్తుంది. ఆ కేసు పూర్తిగా కాన్స్టిట్యూషనల్గా ట్రీట్ చేయాల్సి ఉంటుంది. ఇప్పుడు ఈ ఉబ్బసం అన్నది నథింగ్ బట్ ఆస్తమా. ఆస్తమా ఈజ్ ఎ బ్రాడర్ టర్మ్. అయితే దీంట్లో ఫ్యామిలీ హిస్టరీ ఉందా, ఎప్పుడు స్టార్ట్ అయింది, ఈ స్టార్ట్ కాకముందు ఏమొచ్చాయి, పర్సనల్ హిస్టరీలో ఏం ప్రాబ్లమ్స్ ఉన్నాయి, పాస్ట్ హిస్టరీలో ఏం ప్రాబ్లమ్స్ ఉన్నాయి, ఇవన్నీ లక్షణాలని మనం పూర్తిగా అవగాహనలోకి తీసుకుంటే కరెక్ట్గా కాన్స్టిట్యూషనల్ ట్రీట్మెంట్ ఇస్తే ఈ ఉబ్బసం పూర్తిగా సమూలంగా పోతుంది. అలా ట్రీట్ అయిన పేషెంట్లు కోకొల్లలు ఉంటారు. ఓకే, రైట్ డాక్టర్, థ్యాంక్ యూ.